일본 어린 친구들에게 인기 만점이래요. 전자레인지 6분이면 완성. 미소된장, 마요네즈, 미림, 참기름 넣고 잘 섞어주세요. 연어에 소스 골고루 발라주세요. 그 위에 팽이버섯 펴주고 새송이 버섯도 듬뿍 올려주세요. 소금, 후추도 적당히 뿌리고 랩시어 구멍 뽕뽕뽕뽕. 전자레인지 6분 정도 찡. 간단하지만 고급 요리 같죠? 버섯을 걷어내면 뽀얀 연어 속살이, 대파도 쏭쏭, 미소 마요에 푹 빠진 연어가 얼마나 맛있는지 저장 필수.